네, 여러분 안녕하세요. 오늘은 제가 오늘은 잠시만요. 자, 준비물은 일단은 발사기, 벽돌, 라이터, 이 네 가지만 됩니다. 네 가지. 일단은 요거를 한 칸, 두 칸, 이런 식으로 만들어주시고, 이거 두 칸 띄고, 이렇게 만들어주세요. 그리고 요거를 발사기를 안쪽으로 보이게 이렇게 해주시고, 뒤에 벽돌을 이렇게 하나, 두 개 하고, 이렇게 두 개 이렇게 해주세요. 하나 더 필요해요. 이거 레더를 부시고 이렇게 해주세요. 철장도 필요해요. 철장. 혹시 모르니까 라이터를 한 개, 두 개 넣을게요. 그리고 설정을 해주시고 이걸로 이렇게 여기도 이렇게 해서 탁 이런 식으로. 그리고 이렇게 하는 것을 만들어 봤습니다. 그리고 이거는 너무 짧아서 제가 여러분들에게 하나 더 만들어 봤습니다. 자, 이번 준비물은 주황색 양털, 레드스톤, 레버, 발사기, 라이터. 이 정도면 되겠네요. 네, 이 정도면 되겠네요. 오늘 3개 만들어 볼 거예요. 요거 하나 만들었고, 이거는 장판 이렇게. 이거 하기 전에 이렇게 야 실수 묶어줄게. 이거는 아이씨 뭐야. 자, 탕을 3 곱하기 6으로 깔아요. 6으로 해주세요. 3 곱하기 6으로
하고 발사기를 위를 보게. 발사기 위를 보게. 곱하기 6으로 해줄게. 그리고 여기 있는 거 빼주세요. 이렇게 빼주시고 여기에는 잔디를 깔아주세요. 잔디를 깔고 잠시만요. 이름 내가 뺄게요. 레드스톤을 이렇게 하고 이렇게 해주시고 이렇게 해주시고 라이트를 한 개씩 넣어줄게요. 이게 좀 귀찮을 수 있는데 라이트를 넣어야 됩니다. 꼭 1.2 그 버전 이상인 분들은 편하실 거예요. 근데 그 1.2 그거 이하면 좀 한 0.14.0 버전은 좀 그러고 할 수도 있어요. 불편할 수도 있어요. 아유 진짜 귀찮아. 저도 0.14.0이라서 귀찮아요 되게. 얘가 지금 혼자인데 같이 할 분들은 댓글로 남겨주세요. 제표로 뽑을게요. 제표로 뽑아서 할게요. 제가 나 근데 이거 너무 귀찮다 이거. 한 개씩 넣어주세요. 한 개씩. 조금만 하면 된다. 가득히 들어있으면 한 개가 그러면 아무거나 한 개 더 넣어주세요. 해주시고 레버를 이쯤에 설치하고 시프트를 누르고 딱딱 걸어주세요. 싹다 하고 탁 하면 이렇게 탁 하면 장판이 완성되었습니다. 이번에는 딱 밤이 됐네. 이번 준비물은 라이터, 웅덩이, 발사기, 레드스톤, 레버 이거면 되겠는데요. 네, 이거면 됩니다. 이럴 때 딱 4칸 딱 봐주세요. 침대를 2개 설치할 거면 이렇게 4칸, 1개 설치할 거면 1칸 이렇게 해주세요. 저는 2칸 하겠습니다. 이렇게 해서 발사기를 딱딱 위를 보게. 저는 차가운 그걸 먼저 할게요. 차갑게 아니 차가운 게 아니라 뜨거운 원래 따뜻한 침대를 만들 거겠습니다.
그래서 차가운 침대는 그 다음에 할게요. 이렇게 레드스톤을 딱 이렇게 해서 모아주세요. 이렇게 딱 우선 맞다, 잠시만. 넣었는데 죄송합니다. 어우, 야, 큰일 났네. 이렇게 뜨끈뜨끈한 침대가 완성되었습니다. 이제 시간이 없어서 차가운 침대는 빠르게 만들어 보겠습니다. 차가운 침대는 열쇠를 다 빼주세요. 싹 다 빼주시고 눈덩이를 다섯 개씩 많이 넣으면 더 좋고요. 눈덩이를 더 많이 넣으면 좋고요. 저는 딱 맞게 하겠습니다. 한 개, 일곱 개씩만 할게요. 자, 이렇게 넣고 침대를 해주세요. 그리고 어딨냐? 레벨 스타. 엄청 시원하겠지? 뒤에서 눈덩이가 팍 나니까. 다 쓰면 이렇게 안 나옵니다. 많이 넣으면 더 좋아요. 오늘 이렇게 세 가지를 만들어 봤는데 이건 다 라이터나 그런 걸 사용한 거죠. 레드스톤이 가장 많이 들어가는 것 같아요. 오늘은 여기서 마치겠습니다. 그러면 잠시만요. 오늘은 여기서 마치겠습니다. 그럼 뿅.